প্রিয় ভিউয়ার্স, আপনারা দেখরা যে আমরা লাইভো গেছি যেখান থাকি, সিলেটর ঐতিহ্যবাহী টুকর বাজার, সিলেট সুনামগঞ্জ সড়কর রইছে যেটা, সিলেটর ঐতিহ্যবাহী টুকর বাজার পানিয়ে তল অই গেছে। আপনারা দেখরা একদম সুনামগঞ্জ রোডর লগেউ এই বাজারটা, সুনামগঞ্জ রোডেদি গাড়ি যার। কমেন্ট কররা অনেকেউ। অটা অইলো সিলেট সুনামগঞ্জ সড়ক, সড়কর লগেউ পানি। পানি যদি আর একটু বাড়ে, তে সুনামগঞ্জ সড়কো পানি উঠি যিবো। অলরেডি একটা ড্রেন থাকার কারণে পানি উঠতো পারে না, নাহলে পানি উঠি গেলো অনে। আপনারা দেখউক্কা, এখানো অনেক দোকানপাট যেগুলা আছে, সবগুলাউ পানির লাগি তারা ব্যবসা করতা পাররা না, পানি দোকানো ঢুকি গেছে। এই যে দেখরা পানি হিচের তারা, পানি হিচা অর দোকান থাকি। প্রত্যেক দোকানো পানি ঢুকি গেছে। আর সাথে আছি আমি সাগর এবং সহযোগিতায় আহমদ আলী, আমরার প্রতিনিধি। এখানো তরকারি আটা, আপনারা দেখরা যে তরকারি আটাত পানি আর পানি। কিতা বা, পানি হামাইছে নি দোকানো? বেশি হামাইছে? হ্যাঁ? হিচা হিচা ফালাইরা না কিতা? কয়দিন থাকি পানি? 3-4 দিন থাকি নি? আচ্ছা, আচ্ছা। ইসলামিয়া ফ্যাশন নি বা? এটা লাগে হামজা ফ্যাশন না নি? কই দেবা দিয়াও? আপনারা দেখরা যে সিলেট সুনামগঞ্জ সড়ক, সড়কর লগেউ যে বাজার। কাস্টমার আইন নি বা, কাস্টমার আইন নি? পানির লাগি আয় না নি? ওলা অবস্থা নি? সিন্নি সালাত করো, আল্লার গেছে মাফ চাও, বলে পানি উনি কমতো। বাবা, তোমরা তো হুকনাত আছো, ব্যবসা চলে? ইবায় পানি হামাইছে না? সামনে আছে নি? কোন বায়দি? কিতা বে, পানি নি দোকানো? ইয়া আল্লাহ, এই তো বড় বেতাল অবস্থা দেখি। আপনারা দেখরা সিলেটর ঐতিহ্যবাহী টুকর বাজার পানিয়ে ডুবি যার, ডুবু ডুবু ভাব। পানি কদিন থাকি? 3 দিন ধরি ওলা পানি নি বাজারো? আচ্ছা, এই তো বড় খারাপ অবস্থা, তো ব্যবসা বাণিজ্য কিলা করতে? বাড়ি থাকি বারইতে পারেন না। ভাই সাহেব, কিতা খবর? এখন ব্যবসা উবসা অর নি? ত্রাণ দরকার নি? তে আপনে তো দোকানো যেতা আছে তো বাটিয়া দেউক্কা এরারে। আর তারা লেম্বু টেম্বু তো আপনারারে দিবা নে। বিনিময় বালা, বিনিময় বালা। ভাই সাহেব, এত বড় ব্রিজ বড় সুন্দর দিছইন, ইটা যমুনা সেতুর লাখান। যমুনা সেতুর লাখান দিয়া কাস্টমার চলের নি? কাস্টমার আয় নি রে? এই টমেটো নষ্ট অই যাইবো তো এগুন। পানি কমতে কমতে সব তো লাল অই যার, কাস্টমার না থাকার কারণে মনে হয় বেশি দিন অই গেছে। হ্যাঁ। বিয়ানে? হ্যাঁ। আলাদিন ভাই, পানি দাও। আও বা, পানি দাও। ইটা অইলো ঐতিহ্যবাহী টুকর বাজার। আপনারা দেখউক্কা টুকর বাজারর বেহাল অবস্থা। মানুষ হামানি অসম্ভব অই গেছে। কিতা বা? ভালা আছো নি? কোন সাইডে? আউট সাইডেও পানি। তো মোটামুটি চলিছে সারা উনানি। হ্যাঁ? কিতা খবর ভাই, ব্যবসা অর নি? আচ্ছা, আচ্ছা, আপনারটা ঠিক থাকলে অইছে, আর খবর না হোক, সমস্যা নাই। দোকানর নাম কিতা? নাজমুল নি? নাজমুল স্টোর। এবার বাড়ি বাড়ি তো পানি মনে হয় না নি? ইয়া, এরা বাড়ি ঘরো পানি আছে দেখিয়ার আমরা। বাজারর সাইডে যে বাড়িগুলা, বাড়িগুলা তো অনেক পানি। বেতাল অবস্থা। আপনারা দেখউক্কা। কই থাকি আও গো? কই থাকি আইরায়? তোরা বাসাত পানি নি? ও ভাইয়া দৌড়ে রে। কিছু কমে না নি? বাড়ি যিবো নি? কিলা বুঝলা? তো ও সাইড পানি না নি খালি? কোন সাইডে? এই সাইডে কোন না, সামনে তো। ও বাজার, ও মাথাত নি। হ্যাঁ। হ্যাঁ? লেম্বু কিলা দিতে রে বা, লেম্বু নিয়া খাইবার, যে মাছ পাইতে কই, মাছ তো নাই। না, না, মাছ নাই, মাছ পাইতে কই। ভিডিওটা শেয়ার করউক্কা আপনারা হকলে। বেটা তো ব্যস্ত কাম লইয়া। ঐতিহ্যবাহী টুকর বাজার থাকি আমরা দেখাইরাম যে বাজারর মানুষ বা বাজারর ব্যবসায়ী যারা আছইন, মোটামুটি সবই পানিবন্দী। হয়, হয়। পানি আর ও সাইডে আছে নি পানি? এই যে ভিতরে আছে। ভিতরে আছে। কমেন্ট করছেন আলিউর রহমান, ধন্যবাদ। ভিতরে কোন সাইডে? বাইরে। সিলেট সুনামগঞ্জ সড়কর লগেউ টুকর বাজার, পানিয়ে ভরপুর। আপনারা দেখরা যে দোকান দাকানর অবস্থা বেহাল। হয়, হয়। কিতা বা, ব্যবসা চলের নি? তোমার দোকান তো রোডর লগে আনিলিছো, কিলা চলের? ডুবাইয়া হারছে নি? পানি তো কমের হুনলাম আজকে, আছে নি? কমছে না নি? কিতা খবর? পানি তো শেষ। ও, এবার তো পানি আছে। আওতে। যাবা, পানি আছে নি? কই পানি? পানি তো দেখি না। হ্যাঁ? ব্যবসা তো ভালা করে পানি অইলো। হয়। ভিতরে আছে নি আর পানি ওবায়দি? ও সাইডে না, ও সাইডে। তোমরার ব্যবসা কিলা করতে? কাস্টমার আইন না কেনে? পানি বায় আটা যায় না নি? হ্যাঁ? দোকানো পাইছে নি না? হ্যাঁ। হাতরো। কিতা বা? উপরে উঠিয়া বইতা লাগে এনে। পানি আর পানি, হ্যাঁ? আইও বাড়ি। পানির অবস্থা কিতা, বাড়ের না কমের? কিছু কমছে নি আজকে থাকি? মেঘ নু দের, বাড়ি যিবো নি? এই তো যে অবস্থা। পানি হামাইছে নাই ভাই, নানি? ও সাইডে আছে পানি। ধরো ভাই, ওগু ধরো। ওগু ধরো, ওগু ধরো। ও, ইয়া ধরো, বন্ধ করিলিবা, চুষরা তোমার। কেউ না পাইলে আমরা তো পাইরাম বা। হয়। একজনে পাইলে তো অইলো। কিতা অবস্থা? ব্যবসা কিলা অর? পানির লাগি কাস্টমার আইরা নি? হ্যাঁ? এ তো কাস্টমার নাই তোমরার, না নি? কাস্টমার নাই, আমরা কোনটা দিও? তো দিও, কোনটা বাড়ি? যাও, লামি যাও, পানিত আল্লাহ রাখলা, ওই। ইয়া আল্লাহ, মুরগর দোকানো পানি হামাই গেছে। জি ভাই সাহেব, কিতা অবস্থা ব্যবসার? মানুষ আইন না? ইয়া আল্লাহ। ও ভাই। আপনার মোটরসাইকেলও দেখিয়ার পানির মাঝে। কিতা করবা কইছেন? কিছু কমছে নি পানি? আজকে কিছু কম দিল। সব বই রইছইন, খালি কাস্টমার কেউ নাই, না নি? সুজা রাখো, ক্যামেরা ধরো। চান্দিঘাটর পুল না, এটা যমুনা সেতু। হয়, দেখি। হয়। হয়, কিতা খবর? মার্কেটিং করলিছো নি? কিতা করবা, তো এখন তো চলতোই বলা, কোনো সুরত। তারাদিঘির পার মজনু জামিন নিবাসী, তারাদিঘির পার মজনু জামিন নিবাসী, সিলেট পৌরসভার সাবেক চেয়ারম্যান, সিলেট পৌরসভার সাবেক চেয়ারম্যান জনাব অ্যাডভোকেট আ ফ ম কামাল সাহেব, জনাব অ্যাডভোকেট আ ফ ম কামাল সাহেব গতকাল রাত 10টা 15 মিনিটের সময়, গতকাল রাত 10টা 15 মিনিটের সময় স্থানীয় একটি ক্লিনিকে ইন্তেকাল করিয়াছেন। মরহুমের জানাজার নামাজ, যাওয়া। প্রিয় ভিউয়ার্স, সবাইরে ধন্যবাদ জানাই। আমরা আজকে এখন লাইভ কাটি দিলাম। আমরা আরেকটা লাইভও, শহরর ভিতরে আমরা প্রবেশ করমু, উপশহর এলাকাত, পানিয়ে ভরপুর। আপনারা আমরার লাইভ দেখবা এবং এই লাইভটা বেশি করি শেয়ার করবা। আমরা দেখাইলাম ঐতিহ্যবাহী টুকর বাজারর লাইভ, সিলেট সুনামগঞ্জ সড়ক থাকি। আপনারা দেখলা টুকর বাজার পানিয়ে ভরপুর। জানি না আপনারার গেছে কিলা লাগছে, তবে সিলেটের ইত্যাদি টিভি থাকি আমরা সবসময় চেষ্টা করি আপনারারে এই ধরনের সুন্দর সুন্দর লাইভ দেওয়ার লাগি। আশা করছি আপনারা দেখবা এবং শেয়ার করবা এবং আপনারার মন্তব্য লেখবা। আর সিলেটের ইত্যাদি টিভিটা এখনো যারা সাবস্ক্রাইব করছইন না, এখনো সাবস্ক্রাইব করিলিবা। ধন্যবাদ, ভালা থাকউক্কা, আমরা হিব্বার আইমু। আতিক হাসান লেখছইন, "ভাই, ঈদের আগে পানি আইছে, তাহলে তো কাপড়গুলো অনেক", হ্যাঁ, এটা ঠিক আছে। ভালা থাকউক্কা, আমরা চেষ্টা করমু আবার লাইভো যাওয়ার লাগি, আপনারা আমরার লগে থাকবা। আমরা আজকে বেশ কয়েকটা লাইভ দেখাইমু এবং সিলেট শহরর ভিতরে যে পানিগুলা আছে, পানিগুলা দেখাইমু। ধন্যবাদ, আমরা আরো ঘন্টাখানিক পরে আরোটা লাইভো ঢুকমু, আপনারা লগে থাকবা। আপনারা মতামত লেখবা এবং কোন কোন এলাকাত যারা আছইন সিলেট বিভাগর বিভিন্ন উপজেলা থাকি দেখরা, তারা লেখবা আসলে কার কোন জাগাত পানির অবস্থা কিতা। আমরারে লেখিয়া জানাইলে আমরা খুশি অইমু এবং আমরার বন্ধু বান্ধব যারা আছইন তারাও দেখবা কোন অবস্থা আছে। আশা করছি আপনারা দেখরা যে ইনো কেনাকাটা করতে মানুষর অনেক কষ্ট অর, পানির মাঝে, ময়লা পানির মাঝে আটি আইতে অর।